การบวชก็เป็นการทำได้ยากอยู่ บ่แม่นของเฮ็ดได้ง่ายเด้เนาะ แต่ว่าการปฏิบัติยากเข้าไปอีก แล้วสิมีผู้แนะนำให้ แนะนำสั่งสอนในทางมรรคทางผลนี่ยากเข้าไปอีก โอ้ มันธรรมดา และหลายๆ หม่องบวชไปตามประเพณี หรือว่าบวชเข้าไปแล้วก็บ่บอกบ่สอนกัน บ่แนะนำกัน ก็คือว่านั่นแหละ ผู้บวชก่อนมันก็บ่ฮู้จักหยัง ถ้ามันฮู้มันก็สิสอนอยู่นั่นแหละ ส่วนมากสิปล่อยปละกันถิ่มนะ เป็นจั่งซั้น จึงบอกแต่ละคนแต่ละคนย้ำเตือนอยู่เสมอว่า ถ้าเฮามีความศรัทธาเชื่อมั่นเต็มที่แล้ว อย่าบวชอยู่บ้าน แล้วก็อย่าบวชลักษณะว่าเฮ็ดไปตามปากคน หรือประเพณีที่ว่าเอาคนเป็นใหญ่ บวชทำบุญอุทิศหาปู่ย่าตายายพ่อแม่จั่งซี้ ส่วนมากสิจัดไปตามประเพณีบ้านๆ อยากให้มันเป็นประเพณีโดยอริยประเพณีซะ ถ้าอริยประเพณีมีคำขานนาคเอาเองได้ แล้วก็บ่มีการมหรสพครบงัน บ่มีการสูตรขวัญนาค บ่มีแห่ขันนาคอิหยังละ ที่ว่ามหรสพต่างๆ ที่จ้างมา แห่นาค มีรถแห่ มีจ้างนั่นจ้างนี่มางันนั่นน่ะ แล้วก็มีการฆ่าสัตว์โดยเจตนาที่เจ้าของไปเลือกมาเอง มีการเลี้ยงเหล้าเมายาจั่งซี้ เป็นโมฆะทั้งเบิด เป็นโมฆะเบิดเลย เริ่มต้นแรกตั้งแต่เอาพวกอิหยัง พวกพราหมณ์มาสูตรขวัญนาค โมฆะแล้ว ยังมามีเหล้าตื่มอีก โมฆะเข้าไปอีกนะ นั่นแหละ สังเกตเทียบเอาเด้อ ที่ผู้เพิ่นบวชโดยง่ายๆ โกนหัวแล้วขานนาคได้แล้ว แล้วก็ติดต่ออุปัชฌาย์ อุปัชฌาย์พาเข้าบวชโลด บ่ได้บอก บ่ได้ประกาศลักษณะว่าจัดการจัดงาน มีหนัง มีหมอลำ มีรถแห่ มีสูตรนั่นสูตรนี่ หว่านเงินหว่านหยังก็แล้วแต่ ที่เฮ็ดๆ มานั่นน่ะ สังเกตเบิ่ง ผู้เขาเจ้าบ่มีประเพณีแนวนี้ เฮายกตัวอย่างคืออีพ่อใหญ่บัวเนี่ย หลวงตาบัวนั่นแหละ อีพ่อใหญ่บัวจั่งซี้ บ่มีแนวมื้อนี้เด้ เนี่ย เห็นบ่ล่ะ แล้วก็หลายๆ องค์อยู่ดอก ที่เขาเจ้าบ่มีแนวลักษณะนี้ เขาเจ้าคือว่าเป็นพระอริยะเจ้า เป็นพระอรหันต์อยู่ ส่วนแห่ส่วนแหน มีสูตรขวัญนาค แต่งนั่นแต่งนี่ เอิ้นแขกเอิ้นคนมาฆ่างัวฆ่าควายฆ่าหมู สารพัดแต่สิเฮ็ด สัตว์ทั้งหลายเหล่านั้นก็เฮามีจิตเจตนาในการไปเจาะจงเอา หามาฆ่าเอา บ่ได้เด้อ เขาก็กลายเป็นไปพยานบุญพยานบาปไปเบิดแล้ว เขาก็ไปรับเอาของเขาพุ้นแหละเนาะ เจ้าของไปกินเขาล่ะ และหลายอย่างอยู่ที่บ่เข้าใจ ถือว่าผู้ใดถ้ามีศรัทธาแล้ว อย่าบวชอยู่บ้าน อย่าอยู่ใกล้บ้านพร้อม หนีออกมาอยู่หม่องที่เพิ่นมีการฝึกสอนภาวนา มันก็พอมีอยู่ดอก พอมีอยู่ และส่วนมากก็มีความอดความทนแหน่ ในการไปอยู่นำเพิ่นก็ดี เพิ่นให้ท่องคำขานนาค เพิ่นให้เฮ็ดนั่น เพิ่นให้เฮ็ดนี่ก็เฮ็ดไปนำเพิ่นแหน่ อย่ามักง่ายเข้ามาแล้วบ่ได้จักหยัง บ่รู้เรื่องหยังส่วนมาก บ่รู้เรื่องหยัง ท่องหยังก็บ่ได้จักโต เข้าโบสถ์โลด บางคนก็เมาอยู่ บางคนเขาบ่ฮู้เมื่อเจ้าของซ้ำว่าอ้อแอ้อ้อแอ้ไปนำกัน ฮู้เมื่อขึ้นมาห่มผ้าเหลืองแล้วก็มีนะ ของจริงเด้นี่ บ่เว้าเล่นเด้นี่ มีแบบนั้นอีหลีเด้ นั่นแหละ มันเป็นโมฆะ เป็นการทำลาย การทำลายตัวเองน่ะ โดยเน้นๆ แล้ว ทำลายส่วนรวมคือภาพพจน์ การมอง มุมมองของคน นั่นแหละ จั่งว่าผู้ใดมีศรัทธาในที่ได้นำตนเองออกให้จากทุกข์ให้ได้นั่นน่ะ อย่าบวชอยู่บ้าน แล้วก็ไปหาสถานที่ที่เพิ่นฝึกสอนภาวนา มันมีอยู่ดอก พอมีอยู่ เลือกเอา มีอยู่จัก 10 หม่องนี่ล่ะไป แต่ว่ามีก็เลย วัดเท่าใดมีอยู่เป็นแสนอยู่ แต่ว่ามีอยู่ว่า 10 หม่องนั่นแหละ คัดเอาเลือกเอาโดยตนเองนั่นแหละ นี่แหละ การบวชจึงบอกว่ามันบ่แม่นของเล่นเด้ เฮ็ดเล่นเจ้าก็ได้บาปไปซื่อๆ เด้ อย่าลงทุนสู่นรกนะ ลงทุนสู่นรกเบิดนั่นแหละ พวกมีเหล้ามียา ฆ่างัวฆ่าควาย มีการแห่หว่านนั่นหว่านหยัง กัลปพฤกษ์ประพฤกษ์อิหยังอะนะ หว่านเงินนั่นน่ะ เฮาบ่เคยเฮ็ด เฮาเลยบ่รู้จักแนวนั้น เพราะว่ามันผิด มันผิด ตั้งแต่ระเบียบแรกแล้ว มันก็เลยบ่อยากให้พาเฮ็ดแนวนั้น แล้วก็อดทนต่อคำบอกคำสอนแหน่ ไผก็ดี แล้วก็บวชเข้ามาแล้วนี่ ถ้าอยู่ในสำนักของเฮาเองนี่ ก็คือว่าบวชเข้ามาแล้ว อันดับหนึ่งเลย ให้ศึกษาอริยวินัย วิสุทธิมรรค มีอันนี้แหละเป็นอันเบื้องต้น อย่าเพิ่งอันเกี่ยวกับอรหันต์ ตาทิพย์ หูทิพย์ เหาะเหินเดินอากาศ อย่าเพิ่งเอาความรู้ที่ไปจดจำมา มาข่ม มาหมู่ มาอวด มาอ้างว่าเจ้าของละได้ เขาละรู้ทั้งหมดนั่นแหละ บ่แม่นเขาเอาความรู้จำนั่นมาเว้าให้กันฟังแล้วว่าเจ้าของเป็นผู้รู้เด้ สังเกตอารมณ์ความรู้สึกเจ้าของโลด ไผก็ดี ถ้าว่าเจ้าของรู้ เวลาเขาเว้าขัดกับสิ่งที่เจ้าของยึด ยึดคือได้ยินได้ฟังมาแล้วมันสิสูนขึ้นโลดดอก วับเข้าปั๊บโลด เถียงโลด ว่าเถียงกันล่ะ เอาชนะกันล่ะ นั่นแหละ ว่าเข้ามาแล้วต้องศึกษาอริยวินัย วิสุทธิมรรค เฮามีหนังสือให้อยู่แล้ว บวชเข้ามาปั๊บนี่ เอานี่ไป แล้วไปอ่านศึกษาในหั่น คลุกคลีหมกมุ่นอยู่ในกับมันโลด มันสิไปไสเดี๋ยวนี้ หมกมุ่นอยู่ในพระวินัยนั่นแหละ อ่านไปอ่านมาในหั่นล่ะ พระอริยวินัยกับวิสุทธิมรรคที่เฮาเอาให้หั่น อ่านเบิ่ง อ่านไปอ่านมาในหั่นล่ะ มันสิไปไส ใจมันบ่ออกไปอยากได้อยากดี อยากมีอยากเป็น ไปตีไปฆ่าไผ ไปลักของผู้ใด นั่นมันก็ละพอแฮงเลยเด้ ตอนที่เฮาอ่านหนังสืออยู่นั่น อ่านข้อระเบียบต่างๆ ที่พระพุทธเจ้าเพิ่นบัญญัติไว้ แล้วก็ท่องเอา บัดนี้ คำที่สิ่งที่พวกเจ้าของใช้เองนั่นน่ะ คำแสดงอาบัตินั่น คำพิจารณาอาหาร ปัจจเวกขณพิธี พิจารณาอาหาร พิจารณาเครื่องนุ่งห่ม พิจารณายารักษาโรค ตลอดทั้งที่อยู่อาศัย นั่นแหละ นี่เป็นสิ่งที่เจ้าของใช้ แล้วก็บทสวดต่างๆ อันเป็นคำสอนพระพุทธเจ้า บ้านเฮาเอิ้นว่าบทสวดมนต์ สวดมนต์ สวดมนต์นี่มันบ่แม่นสวดเอาขลังเด้ สวดเอาเป็นการรักษาคำสอนพุทธเจ้า รักษาคำสอน แล้วมันมีคำแปลอยู่ในนั้นน่ะ เฮาก็แปลเบิ่งดูว่าเพิ่นสอนว่าจั่งใดเด้ บ่แม่นขลัง บ่แม่นป้องกัน บ่แม่นข่มเหงเด้ บทสวดแต่ละอันและอันนั้นน่ะ ล้วนแล้วแต่เป็นคำสอนให้ถึงการปล่อยวางเด้ บ่แม่นบทนี้กันนี่ บทนี้กันนี่ มันบ่แม่นกัน มีตั้งแต่เมตตา อัปปมัญญา พรหมวิหารทั้งเบิดนั่นแหละ เบิดทุกบทนั่นแหละ เพราะว่าบทวิรูปักเขจั่งซี้ เขาว่ากันงูเด้อ มันบ่แม่นกัน เนี่ย มีความผูกมิตร ขอความเป็นมิตร ขอความเมตตาซึ่งกันและกัน สรุปรวมลงมาตรงที่ว่าคำสอนใดก็ช่าง เพิ่นเข้าสู่เมตตาพรหมวิหารเบิดนั่นแหละ จั่งว่าให้พวกเฮาศึกษาเอาในหั่นแหละ อันใดสวดบ่ทันได้ก็ไปท่องไปจำเอาแน่ เป็นการรักษาพุทธวจนะ อันเป็นคำสอนพุทธเจ้าเด้ เป็นแบบอย่างบาลีเฮาก็ต้องจำ เห็นบ่ล่ะ องค์ใดบ่แสดงบาลีบ่มีหรอก เบิดทุกพระเจ้า ทุกพระองค์ นี่เป็นต้นของมันอยู่แล้ว ต้องใช้อันนี้ นี่เป็น เรียกว่าพุทธวงศ์ พุทธวงศ์บาลี เป็นวงศ์เป็นแนวของพุทธเจ้าทุกพระองค์อยู่แล้ว พวกเฮาก็ต้องทรงจำทั้งบาลีนำ บ่แม่นว่าบ่มีความหมายเด้อ เมื่อนั้นมันทั้งรู้แจ้งเขาโดยภาษาธรรม คือภาษาที่บ่แม่นแบบนี้ เป็นภาษาใจ ภาษาธรรม มันทั้งรู้ของมันเองดอกนา ท่องไปเถอะ บทสำคัญสำคัญที่อยากให้ท่องได้นั่นน่ะ ให้ทุกคนจดจำไว้นั่นน่ะ ธรรมจักร อนัตตลักขณสูตร อทิฏฐปริยสูตร หมู่นี้ นี่เป็นหลักใหญ่เลย แล้วนอกนั้นก็ของคล้องใส่หยังต่างๆ ก็ว่าไป แล้วก็หลายๆ บท ส่วนคำว่าปริตร ปริตรแปลว่าปกป้องคุ้มครอง หมายถึงว่าคุ้มครองใจเจ้าของเอง บ่ให้ไปทำลายผู้อื่นเด้ อย่างบทอเสวนานี่ บทยานี บทกรณีจั่งซี้ วัตตกะปริตร มูลปริตร หมู่นี้ หลายอย่างศึกษาเอา ในหั่น ในหนังสือธรรมวัตรของเฮานั่นน่ะ มันสมบูรณ์คักแล้วล่ะ สมบูรณ์แบบเบิดทุกอย่างแล้ว อ่านเบิ่งเอา การแสดงโอวาทปาติโมกข์ เฮาไปเห็นหนังสือทั่วๆ ไป แปลเอาหน่อยๆ หนึ่ง เอาแต่สั้นๆ เอาแต่ว่า สัพพปาปัสสะ อะกะระณัง กุศลสัมปทานิ สะจิตตัง ปะริโยทะปัง เอตัง พุทธานา สาสนัง มีแต่ว่าจงทำจิตให้ขาวรอบปลอดจากอกุศลทั้งปวง เนี่ยไหม เพิ่นแปลเอาสั้นๆ แต่ว่าเฮานี่แปลเต็ม แปลเต็มเลย แปลเต็มเบิดเลยว่าให้ทรงฌาน ละวิตก ละนิวรณ์แบบใด แล้วเข้าสู่ฌานที่ 1 ที่ 2 ที่ 3 ที่ 4 เป็นเครื่องอยู่พุ้นน่ะ นั่นแหละ ไปอ่านเบิ่งเอา ยาว เฮาก็หาวิธีแปลกับตะกุกตะกักตามภาษานั่นแหละ แปลเอาเองเด้นั่นน่ะ มันบ่ได้มีให้ง่ายๆ เด้ นั่นแหละ จั่งว่าให้ทุกคนไปศึกษา ส่วนมากมันบ่สอนกัน บ่สอน ก็บ่ฮู้ว่าสิเอาหยังสอน เพราะว่ามันบ่รู้เนาะ เมื่อบ่รู้แล้วก็บ่ศึกษาพร้อมเด้ ทุกอย่างสมบูรณ์อยู่ในพระไตรปิฎกแล้วล่ะ อ่านเอา อันใดผิด อันใดถูก อันใดแต่งใหม่ บ่แต่งใหม่ อันใด แนวใดก็ช่าง ถ้ามันเป็นไปเพื่อความปล่อยวาง เอาทั้งเบิด เข้าใจบ่ล่ะ น้อมนำเข้ามาละตัวเองทั้งเบิดนะ เป็นจั่งซั้น มันครบสมบูรณ์เบิดแล้วล่ะ ในพระไตรปิฎก ฉบับใดก็ช่าง ได้ทั้งนั้น ขึ้นอยู่กับตัวเฮาสิละได้หรือบ่ได้ต่างหาก อย่าลักการหลาย อ่านไปเบิดทุกอันทุกอย่าง จั่งน้อมเข้ามาหาเจ้าของ จริงๆ แล้วนี่ ความรู้ทั้งเบิดมันได้ถิ่มเบิดนั่นแหละ ละ จัก ถึงบอกว่า บวชเข้ามาแล้วอย่าเพิ่งวิเศษเด้อ ทุกๆ คนนั่นแหละ บวชหลายพรรษา น้อยพรรษาก็ซ่าง มันบ่ได้เกี่ยวกันดอก ถ้าสิเอาตัวธรรมแท้ๆ มันนั่นน่ะ อยู่ที่การละ คือเขาถามเฮาบางคนว่าเพิ่งจะบวชเป็นอาจารย์แล้วเหรอ กูเป็นอาจารย์แต่บ่ทันบวชพุ้น แล้วก็เทียบเบิ่งแหน่ติ คนที่เขาสอนธรรมะที่เป็นฆราวาสนั่นน่ะ เขาก็คือเอิ้นเขาอาจารย์อยู่ แม่นบ่ล่ะ เป็นมานานแล้วซ้ำ มันสิไปยากหยัง นั่นแหละ จั่งว่าหลายๆ อย่าง ถ้าของนั่นบ่ทันบวชอยู่เนาะ มาบวชเบิ่ง แต่อยากฮู้จัก ฮู้จักอยู่ว่ามันยากหรือว่ามันง่าย มันง่ายเด้อสำหรับเฮา มันง่ายๆ หนึ่ง ของเล่นๆ นี่พูดถึงบ่แม่นเล่นแบบธรรมะเด้ แบบว่ามันง่ายอะนะ แต่ว่าสูนี่เป็นของยาก สูว่าบวชบ่จั่งซี้ คือสิลากคอเข้าโรงฆ่าสัตว์นี่เด้ นี่ล่ะสูว่าง่ายบ่บาดนี้ แต่ว่ามันง่ายสำหรับเฮานี่นะ นั่นแหละ เทียบกับของเอาตั๊ว หลายอย่างที่เขาคอยแต่ตำหนิ อย่าลืมว่าการตำหนิผู้อื่น เจ้าของได้เดือดร้อน คิดดีๆ เด้อ แม้นเฮาบ่กล่าวคำเมตตาออกไป มันก็เป็นเมตตาของมันอยู่แล้ว มันก็เป็นกรุณา มันก็เป็นมุทิตา มันก็เป็นอุเบกขาไปในโตได้นั่นน่ะ นั่นแหละ ถึงว่ามาฝึกเอาตั๊ว ผู้ใดว่าของน้อย จั่งว่า เย เกจิ ปาณภูตัตถิ ตะสา วา ถาวรา อนวเสสา ทีฆา วา เย มหันตา วา มัชฌิมา รัสกา อณุกถูรา ทิฏฐา วา เย อทิฏฐา วา เย จะ ทูเร วสันติ อวิทูเร ภูตา วา สัมภเวสี วา สัพเพ สัตตา ภวันตุ สุขิตัตตา นี่ เห็นบ่ บุคคลผู้กระทำให้แจ้งซึ่งปฐมฌานแล้วนี่ ขึ้นชื่อว่าเป็นผู้ทรงพรหมวิหารอันบริบูรณ์ จักบ่ และการทรงพรหมวิหารอันบริบูรณ์นั้นย่อมแผ่ความเมตตาไปยังหมู่สัตว์ทั้งหลาย สัตว์มีเท้ามาก สัตว์ไม่มีเท้า สัตว์ที่อยู่กับที่ สัตว์ที่เคลื่อนที่ สัตว์ที่กำลังหาที่เกิด และสัตว์ที่ยังเกิด ที่เกิดแล้ว เห็นปะ ทุกหมู่เหล่าบรรดามี เนี่ย จงเป็นสุข เป็นสุขเถิด เอา แปลเอาบาดนี้ แปลให้แล้วนี่ แปลแบบป่าๆ จักบ่นี่ บ่ได้แปลแบบบาลี บ่ได้แปลแบบนักเรียนเด้ แปลแบบครู จั่งซั้นตั๊ว นั่นแหละ ไปแปลเบิ่งเด้อ ถ้าว่าบ่แม่น นั่นแหละ ที่เฮาทรงเจริญพรหมวิ ไอ้ ทรงฌานที่หนึ่งได้นี่ เนี่ย มันครอบคลุมเบิดแล้วเด้ ปู๊นล่ะ ไหลลงไปเด้ บุคคลผู้ทำให้บ่อย บุคคลผู้ทำให้มาก บุคคลผู้ทำให้ชินเด้ พูดมันสิเป็นผู้มีสติไม่หลงลืมแม้ทำการละ อย่างน้อยๆ เขาจะเป็นผู้ไม่กลับมาเกิดอีก ไม่เกินเจ็ดชาติ เบิ่งดูนี่ องค์คุณรองรับ มีฮอดได้โสดาบันเด้ ไปอ่านเบิ่งดีๆ เด้อ แต่เว้าเรื่องพระสูตรก็ดี นั่นแหละ จั่งซั้น พระอานนท์ลาวต่อให้ เห็นบ่ ไปอ่านเบิ่งในบทกรณีนั่นแหละ ถึงว่าหมู่พระทั้งหลายที่ออกไปธุดงค์นั่นน่ะ สองบทอย่าลืม เป็นเครื่องผูกมิตร เป็นเครื่องป้องกันตัวเอง ป้องกันบ่แม่นว่าไปไล่ฆ่าผู้อื่นเด้ ป้องกันตัวเองด้วยการเป็นมิตรกับทุกชีวิตสรรพสัตว์ สัตว์ที่เกิดแล้ว สัตว์ที่ยังไม่เกิด สัตว์ที่แสวงหาที่เกิด สัตว์อยู่กับที่ สัตว์หยาบ สัตว์ประณีต สัตว์ละเอียด หมายถึงหมู่โลกทิพย์ พวกพรหม พวกเทวดา ภูมิเทวดา รุกขเทวดาเด้นั่นน่ะ เวลาใดเฮากล่าวขึ้นน่ะ กิจที่บุคคลฉลาด หมู่ภิกษุทั้งหลายพึงกระทำ เห็นบ่ ไป ณ สถานที่ใดควรทำการผูกมิตร ณ สถานที่นั้นๆ น่ะ บทกรณีนั่นแหละ เบิ่งเอาโลด เบิดกรณีนั่นน่ะ นั่นแหละ คนที่ทรงฌานหนึ่ง สอง สามอยู่ตลอด หรือเข้าสี่ได้ก็แล้วไป ลักษณะนั้นย่อมมีเครื่องรองรับเด้ ถ้าตายอยู่ในการทรงฌาน เห็นบ่ จะเป็นผู้ ถ้าเว้าแปลตามบาลีว่าไม่มีภพที่แปด อันนี้ไม่มี เขาแปลว่าจั่งซั้น แต่ว่าเฮาสิแปลว่าเป็นผู้เกิดอีกไม่เกินเจ็ดชาติ นั่นเป็นตาเฮ็ดเอาคือหยังนี่เด้ เฮ็ดเอาเด้ บ่แม่นให้ผู้อื่นเฮ็ดให้ เข้าใจบ่นี่ นั่นแหละ นะ ปะโร ปะรัง นิกคุปเพถะ นา ติมัญเญถะ กัตถะกิ นัง กิญจิ พยาโรสะนา ปะฏิฆะสัญญา นัง จะ วัญจะสะ ทุกขะมิจเฉยะ มาตา ยะถา นิจจัง ปุตตัง อายุสา เก ปุตตะ นะ โลเก นี่ เอวัมปิ สัพพะภูเตสุ มานะสัมภาเว อปะริมาณัง เนี่ย ไปอ่านเบิ่งเด้อ ถ้าสิให้เว้าบาลีเฮาก็เว้าได้ แต่มันฟังหยังรู้เรื่องบ่อยู่นี่ พวกภิกษุนักบวชทั้งหลายมันก็รู้เรื่องอยู่บ่นี่ เนาะ ของแท้อันนี้จักบ่ล่ะ เว้าตรงโตมันเลยเด้นี่ บางอย่างก็ยังมีการเพิ่มเข้าหรือเอาออก แต่ว่าเฮาก็บ่ตำหนิ เพิ่มเข้าเพื่อว่าย้านคนบ่เข้าใจความหมาย บางอย่างเอาออกเพราะมันเวอร์เกินก็มี เข้าใจบ่ล่ะ แต่จะเอาคำแท้มันนั่นน่ะ แต่ฝึกไปให้มันถึงเถอะ เข้าถึงแล้วรู้เองเบิดทุกอย่าง นั่นแหละ เข้าถึงแล้วสิรู้เองดอก ฉันบอกพวกเฮานั่นน่ะ พยายามที่จะทรงฌานให้ได้ เอาฌานที่หนึ่งก็เอาละ รู้ลมเข้า รู้ลมออก แน่ มันละอกุศลวิตกออกแล้วเด้ คิดแนวบ่ดีน่ะ มันเซาคิดแล้วเด้นะ เพราะว่าเฮาปราศจากความคิดในความอยากได้ อยากดี อยากมี อยากเป็น ปราศจากความโกรธเกลียด คิดถึงผู้นั้นผู้นี้แล้ว นั่น มันละแล้ว เห็นบ่เนี่ย ละอกุศลวิตกออกแล้ว เหลือแต่ลมหายใจเข้า ลมหายใจออกนั่น เมื่อเข้าสู่ลมหายใจเข้าออกแล้ว ปีติมันเกิด เพราะหยัง ความคิดมันบ่มี สิ่งที่อันเป็นทิพย์ เรียกว่าอาหารทิพย์ก็ได้ อาหารของใจ อาหารทิพย์เกิดขึ้น ปีติเลยเกิด แต่ว่าเฮาใช้เทคนิคให้มันมาเกิดตรงกลางหน้าผาก แล้วเอิ้นว่าอุณาโลมซื่อๆ เพราะปีติมันหลาย เฮาเลยให้จับเอาจุดเดียวซะ นี่ จับเอาจุดเดียว นั่น มันก็มีอุเบกขาตั๊ว อุเบกขาเด้จั่งเกิดนี่ จึงชื่อว่าทรงพรหมวิหารสี่ แม้นตายในขณะทรงฌาน ก็เข้าสู่รูปภพ อันมีอุเบกขาเป็นเครื่องรองรับเด้ จักบ่ล่ะ บ่แม่นทันได้แม่นถึงอุเบกขาโดยปัญญา แต่ว่าเป็นอุเบกขาโดยจิตซะก่อน มันก็ยังไปสู่ที่สูงได้ แต่อย่างน้อยๆ เป็นผู้ไม่กลับมาเกิดอีก คือไม่เกินเจ็ดชาติเด้ ฟังดีๆ เด้อ ไปอ่านเบิ่งดีๆ เด้อ บัดนี้เฮาก็เอาประสบการณ์เฮาเองคิดเอาตั๊ว เวลาใดที่เฮาอยู่กับลมเข้าออกนี่ บ่ไปคิดถึงไผแหม เข้าใจบ่ล่ะ จิตไม่มีที่ตั้ง ความคิดของเฮานั่นนะ บ่ไปติดไผ บ่ไปคิดฮอดไผ หมูหมากาไก่ บุคคลสัตว์สิ่งของ เนี่ย มันจะเอาหยังไปติดล่ะ จิตไม่มีที่ตั้ง เมื่อมันบ่มีที่ตั้ง ความคิดก็บ่ก่อเกิดว่าเป็นตาซังเป็นตาฮัก มันก็บ่มีซั่นตั๊ว มันประคองไว้ เมื่อมันบ่มีแล้ว มันก็เกิดความปลื้มขึ้นมา เรียกว่าปีติ ปีติมาแล้ว มันก็เป็นอุเบกขาซั่นตั๊วนะ ตอนนั้นถูกข่มไว้ เห็นบ่ล่ะ ข่มความคิดนั่นแหละ ชั้นที่หนึ่งเนี่ยเป็นแบบนี้ อันที่สองมีเฉพาะปีติ เพราะอยู่ซื่อๆ ก็บ่มีความคิดอิหยังเกิดขึ้น ก็อาการปีติก็เกิดน่วงๆ ขึ้นมาระหว่างกลางหน้าผากเฮาโลดเนี่ย เวลาใดที่เฮาบ่คิดมันก็เป็นของมันเอง นั่น มันอิ่มของมันขึ้นมาเอง ตัวที่สามเป็นผู้ข่มปีติอันหยาบได้แล้ว บัดนี้ เสวยสุขในนามกาย อิ่มอยู่จั่งซั้น เอิบอยู่จั่งซั้น รอคอยการกระทบกระทั่ง เมื่อใดเฮาสิรู้เท่าทันเห็นหรือบ่เห็นดอก ถ้าได้หนึ่ง ถ้าได้สอง โดยชินชำนาญแล้ว มันก็ง่ายๆ หนึ่งดอก ตัวที่สาม เฮาก็สิเห็นสิ่งใดสิ่งหนึ่งเกิดขึ้นเป็นธรรมดา สิ่งนั้นก็ดับเป็นธรรมดา เฮาก็สิเห็นหลายๆ อย่างที่มันเกิดขึ้น ทั้งภายนอกภายใน ภายนอกคือตาเห็นหูได้ยินโดยหยาบๆ ภายในคือของอันเป็นทิพย์ อันเป็นจิตตสังขาร มันสิปรุงแต่งมาหลอกมาลวงเฮาเองนะ แต่ว่าเฮาสิถือเข้ามาคิดหรือว่านำเข้ามาคิดเท่านั้นเอง มันก็เลยเป็นสักแต่ว่าหั่นตั๊วบัดนี้ ตัวที่สามมันนั่นน่ะ โล่ง เบา เบา โปร่ง อิ่มเอิบ เนี่ย สิว่าไปจั่งใดเลย ลอยๆ อิ่มอยู่จั่งซั้นเด้ นั่นแหละ มันก็เป็นการเจริญเมตตาพรหมวิหารอยู่ตลอดนั่นแหละ ถ้าผู้ใดทรงฌานที่หนึ่ง สอง สามได้ก็ดี เข้าสี่ได้ทั้งดี แล้วออกมา แล้วพิจารณาเลย แล้วก็เพ่งพินิจพิจารณาโยนิโสมนสิการ ก็เป็นการทรงฌานโดยการใส่ปัญญาตั๊วบัดนี้ ไหลลุดๆๆ เข้าไป พลิกไป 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 คราวเดียวตั๊ว มันก็แตกตูมหั่นตั๊ว ความคิดเจ้าของนี่แหละ จักบ่ล่ะ แตกฉาน รู้แจ้งเห็นจริงตามความจริง โดยธรรมชาติ ธรรมชาตินี่เป็นแบบนี้ ชีวิตนี่เป็นแบบนี้ ชีวิตผู้อื่นก็เป็นแบบนี้ หายสงสัยในธรรมหั่นตั๊ว หายสงสัยในความจริงของโลก เขาเลยเอิ้นว่าธรรม ดีก็บ่เอา เลวก็บ่เอา บุญก็บ่เอา บาปก็บ่เอา ผิดก็บ่เอา ถูกก็บ่เอา เนี่ย มันก็บ่มีสิ่งใดเข้ามายึดติดตั๊ว มันบ่มีหยัง เลยเป็นสุญญตา ขาดจากความยึดมั่นถือมั่น เข้าใจว่าสุญญตาเนี่ย สุญญะมาจากสัญญา ตามาจากอัตตา ขาดจากความยึดมั่นถือมั่นในรูปกับนามของตนเอง แล้วก็สู่สุญญวิโมกข์นั่นตั๊วบัดนี้ เป็นผู้มีจิตอันว่างอยู่ จักบ่ล่ะ ซื่อมันซื่อๆ เด้ คำว่ามีจิต ที่จริงมันบ่มีเด้ มันมีแต่รู้อยู่เฉยๆ เด้ นั่นแหละ พอ